各位親愛弟兄姊妹們，平安。感謝主，今晡日自家可以再遇，這一切係上帝个恩典所賜分自家个。𠊎請大家愛來打開自家个經文，又係在路加福音18章18到27節。在這位第18節，恁樣，上帝个話恁樣講：有一個官問耶穌說：「良善的師傅，我該做什麼事才可以承受永生？」各位親愛的弟兄姊妹們，這位講到一隻官啊，佢問耶穌基督，佢講仰般佢可以得到這个永生，佢必定愛做个麼个，正可以得這个永生。這隻官啊，佢做麼个會問這件事呢？佢做麼个問耶穌基督，仰般曉得到這个永生？如果愛得這个永生啊，佢愛仰般个行為个方法。𠊎自家來看，清清楚楚來看佢个，佢所問个啊。這官呢，這隻帶領人啊，吼，佢問到，人類所做个行為呢，如果做到著啊，可以得到這个永生，又係永永遠遠个生活。自家也知得，也係恁多人在這个世界上，像這帶領人，這位法利賽人个想法無？佢兜想問到，係自家行善啊，行好心啊，自家可以得到這个永生。實在是，弟兄姊妹們，恁樣个想法係毋著个，因為在自家信个這个講到呢，自家信了耶穌基督个，得到這个救恩了啊，佢會分自家這个永生，永永遠遠个生活。自家信佢，接受佢做自家个救主，自家正得得到這个永生。得了以後，自家仰般愛來感恩、感謝主耶穌基督分自家這个恩典，自家正可以曉行善、行好心。變到毋係反倒轉哦，自家愛仰般行善啊，行好心，正曉得救，毋係恁樣，毋係恁樣个想法。當佢問了主耶穌基督呢，主耶穌基督仰般回答對這个法利賽人？耶穌基督就喊佢，呀，問佢，耶穌基督問佢：「你知得無？在這个律法這10條个誡命啊，誡命啊，有講到毋好殺人啊，啊，毋好做壞事啊，愛順服若个爺哀，佮其他其他个。」這个法利賽人應耶穌基督佢講：「這一切𠊎做過了，這一切𠊎做好了，呀，完全分𠊎做到去了。」耶穌基督又落尾恁樣講，佢講：「你一切有个東西啊，吼，若个錢啊，若个麼个東西，你賣忒，賣了佢个錢呢，你分這个窮人。哇，聽到恁樣，耶穌基督就講，聽到恁樣吼，這个法利賽人啊，哇，佢試著恁痛心啊，佢試著恁愁，做麼个呢？因為到佢毋曉做耶穌基督講个，毋曉做出耶穌基督喊个，耶穌基督命令佢个。該會仰般啊？該會佢就行走。各位親愛弟兄姊妹們，然後耶穌基督講，佢兜儕有錢个人啊，無應該愛入上帝个天國。佢兜儕無應該上自家个這个天家。佢兜儕無應該得到這个永生。毋係講有錢人毋曉上天堂，毋係講有錢人毋曉得到這个永生。這个問題，最大問題就係講，佢兜儕有錢時候啊，佢一切个生活啊，就係依靠這个錢啊。佢兜儕無本事離開了佢兜儕所有个這个錢財，因為這个錢財啊，變到佢兜，變到屬佢一樣，偶像一樣。係無這錢財啊，佢兜毋曉活。故所以弟兄姊妹們，身為隻基督徒，無論你有錢無錢，最重要就係麼个？最重要就係信耶穌基督。自家有錢，自家就用這个錢啊，愛來祝福別儕。毋係自家辦起來，自家囥起來，囥到多多。毋係恁樣，因為自家曉依靠个麼儕呢？單單曉自家依靠就係主耶穌基督，自家个上帝。阿們。